నరసరావుపేట ప్రజా ఫిర్యాదుల పరిష్కార వేదికలో అందిన ఆర్జీల సత్వర పరిష్కారమే లక్ష్యంగా చర్యలు తీసుకోవాలని జిల్లా కలెక్టర్ పి అరుణ్ బాబు అధికారులను ఆదేశించారు. సోమవారం స్థానిక కలెక్టరేట్లో నిర్వహించిన ప్రజా ఫిర్యాదుల పరిష్కార వేదిక జిల్లా నలుమూలల నుండి వచ్చిన ఆర్జీదారుల నుండి ఆర్జీలను జిల్లా కలెక్టర్ పి అరుణ్ బాబు స్వీకరించారు. జిల్లా కలెక్టర్తో పాటు జాయింట్ కలెక్టర్ సూరజ్, జిల్లా రెవెన్యూ అధికారి ఆర్జీలను స్వీకరించారు. సోమవారం నిర్వహించిన పీజీఆర్ఎస్ 131 ఆర్జీలను అందాయని తెలిపారు. కార్యక్రమంలో వివిధ శాఖల జిల్లా అధికారులు తదితరులు పాల్గొన్నారు. లేదంటున్నారు